사면은 쓸 수가 있겠지만 필요 없는 것도 사면은 그게가 돈 낭비다 아닙니까, 그죠? 그렇죠. 그러니까 쓰기 나름인 것 같아요. 어떤 분들. 알겠습니다. 좋습니다. 그러면은 우리 기후생 닭띠분들 또 집안의 운기도 많이 궁금하실 것 같은데 집안 가정 내에서의 운기 좀 올해 어떨까요? 그래도 닭띠치고는 생일 따라 다르겠지만 거의 들어오는 형국이 많아요. 뭐 이래저래 들어오는 형국이 많아요. 다양하게 그냥. 들어온다는 게 뭐 좀 좋아진다 이렇게 보면 되나요? 그렇죠. 재물이 들어오든 뭐 좋은 소식이 들어오든 뭐 하여튼 들어오는 쪽으로 보여요.